আমরা এখন উপস্থিত অইছি রাধারমন ফার্নিচার এবং ইলেকট্রনিক দোকানো। তো বর্তমানে আপনারা দেখতে পাইতরা খালি ফার্নিচার দেখাইয়ার, আর ইটার সঙ্গে ইলেকট্রনিক্স আছে। তো আজকে ইখানো আইছি, এড বানাইয়ার, আমরা ভিডিও বানাইয়ার। তো আপনারা ভিডিও বানাই, ভিডিও এমনে কেউ বানাইন না, ইখান আপনারা জানইন। যখন কুনু অফার দেইন, তখন মাজন অকলে ভিডিওর লাগি ডাকাইন বা ভিডিও বানানি লইন। তো নিশ্চয় আপনে কইছইন যে এই বছর, মানে এই অউ মাসো, এই পুরা বিয়ার সিজন। বিয়ার সিজনো জনসাধারণর লাগি অফার আছে। অফার আছে। তো আপনে অফারটা একটু খুলইন চাইন। যদি কুনু মানুষে যদি 30 হাজার থাকি 50 হাজার টেকার ভিতরে কুনু সামান নেয়, তাইলে একটা dressing table free থাকবো, ফ্রি। আচ্ছা। আর যদি 50 থাকি 80 হাজার টেকার ভিতরে নেয়, একটা ম্যাট্রেস থাকবো, 80 থাকি 1 লাখ টেকার ভিতরে নিলে একটা সোফা সেট থাকবো 4 সিটারের। 4 সিটারের? হ্যাঁ, 4 সিটারের। আচ্ছা। আর 1 লাখ থাকি 1.5 লাখ টেকার ভিতরে নিলে একটা ওয়াশিং মেশিন গিফটে থাকবো। আর 1.5 লাখ থাকি 1 লাখ 80 হাজার টেকার ভিতরে নিলে 2 লাখের ভিতরে? হ্যাঁ, 2 লাখের ভিতরে নিলে একটা ফ্রিজ থাকবো 1 স্টারের। বহুত বড় অফার কিন্তু, এইটা মিস করা যাইতো নায়, বহুত বড় অফার। এমনে দোকান চিকন অইলে অফার বড়, বুঝছইন নি আপনারা? তো আপনারা একটু ডাইনে বাউয়ে জিনিসগুলা দেখাইবা। আপনারা ভিডিওর অনেক অনেক জিনিস আপনারা দেখতে পাইতরা, পালং দেখতে পাইতরা, এরপরে আলনা দেখতে পাইতরা, এগুলি কিতা কইন, মিশ্রি না নি? মিশ্রি, মিশ্রি। হ্যাঁ, মিশ্রি দেখতে পাইতরা, বিভিন্ন ধরনের আইটেম ইখানো আছে। তো আপনারা ভিডিওর মাধ্যমে অনেক জিনিস পছন্দ করতা পারবা। ওই দেখইন, ইনো গোপন গোপন অনেক জিনিস আছে। এই যে নামাজের চকি, ইটা মানে টি টেবুল না নি? টি টেবুল, টি টেবুল। এই দেখইন, ইটা গোদরেজ। জি অয়, কিতা কইন ইটারে? আলমারি। আলমারি। এই দেখইন আলমারি, এইসব আলমারি। আর উপরেও আপনারা অনেক সামান আপনাইন্তরে দেখাইছি ভিডিওর মাধ্যমে, আবার উপরটা আপনাইন্তরে দেখাইমু। তো ইয়ানো মিডল ক্লাস ফ্যামিলির যারা, বিশেষ করি আপনাইন্তর লাগি বেস্ট, নম্বর 1। ফাইন্যান্সর সিস্টেম আছে, আপনে ফাইন্যান্স করাইয়াও ইখান থাকি সামান কিনতা পারবা। তো কয়টা অফার আছে আপনারা খেয়াল করতা নি। প্রথম নম্বর অইলো, 30 থাকি 50 হাজার টেকার মাল নিলে একটা অফার, আবার 50 থাকি 1 লাখ টেকার মাল নিলে আরেকটা অফার, আবার 1 লাখ থাকি 1.5 লাখ, 2 লাখর ভিতরে মাল নিলে আরেকটা অফার। তো মানে আপনে যে পরিমাণ সামান নিবা, আপনার অফারটা, প্রাইসটা আপনার বড় থাকে। তো দেরি না করিয়া আপনারা তাড়াতাড়ি আই যাইন, আইয়া আপনারা পছন্দর সামান কিনিলাইন। আর ভিডিওটা পুরাপুরি দেখতে থাকইন এবং ভিডিও আপনার যদি পছন্দ হয়, ভালা লাগে, ভিডিওটা শেয়ার করইন। আরও যারা আছইন, সবরে সুযোগ করি দিন ইখান আওয়ার। আর বিশেষ করি এই দোকানটার অ্যাড্রেসটা অইলো, ইটা পাথারকান্দি পড়ছে, পাথারকান্দি। পাথারকান্দি আশপাশ। State bank. State bank. State ব্যাংকর একদম কিনারো। তো আর ইখানো একদম ইজি, সহজ চিনা জানা। আর রাধারমন ফার্নিচার, ইটা অনেক পুরানা ফার্নিচার, অনেক পরিচিত ফার্নিচার, ইখানোর অনেক সুনাম আছে। তো আপনাইন্তর কাছে অনুরোধ থাকলো, আপনারা আইন আর সংগ্রহ করইন। তো আপনাইন্তর ইখানো ইলেকট্রনিক আইটেম কিতা কিতা আছে? ফ্রিজ আছে, ওয়াশিং মেশিন আছে, টিভি আছে, ইনভার্টার আছে, কুলার আছে, ইলেকট্রনিক যা বড় বড় জিনিস আছে, সব কিছু এখানে আছে। ইখানো আছে। হ্যাঁ, সব কিছুই আছে। ইটা তো, ইটার মধ্যে অফার নাই? এটার মধ্যে কোনো অফার নেই, অফার তো আমি অলরেডি দিয়া সারছি। ও, দিয়া যদি কোনো মানুষে 30 থাকি 50 হাজার টাকা মাল নেয়, তাহলে একটা ড্রেসিং টেবিল থাকবো। আর আচ্ছা, এটা অলরেডি জনসাধারণ গেছে পৌঁছি গেছে। হ্যাঁ, হ্যাঁ। বুঝছইন না নি? এখন ইলেকট্রনিক সামান আছে আপনাইন্তর ইখানো, হ্যাঁ? আর আমার অফারের টাইমটা হইলো গিয়া আচ্ছা। আজকের থাকিয়া ফেব্রুয়ারির 31 তারিখ, 30 তারিখ পর্যন্ত। এরপরে আইলে অফার চেঞ্জ অইতো পারে, ডেট দেখি আপনে আই দিবা, একদম শেষ দিন 30 তারিখ পর্যন্ত আপনার লাগি অফার থাকবো। কিন্তু এখানে আরেকটা সুযোগ আছে, ফাইন্যান্সের সুযোগ আছে। ফাইন্যান্সের সুযোগ আছে, যেটা আমি ভিডিওর মাধ্যমে তুলিয়া ধরছি। আপনাইন্তর মানে সব ধরনের সুযোগ সুবিধা আছে। আপনে টেকা পয়সার দিক দিয়া যদি টানাটুনি থাকইন, তে এইটারও সহযোগিতা আপনে পাইতরা, আর অফারও পাইতরা। তো আপনে চিন্তা করইন, আমরা সাধারণত একটা ছোটোখাটো বিয়ারও মাল সামান কিনতে গেলে তো 50 হাজার, 60 হাজার, 1 লাখ, 1.5 লাখ টেকা লাগি যায়, এটা কমন। 1-1.5 লাখ টেকা তো কমন। 1-1.5 লাখ টেকাত গেলে গিয়া আপনে ফ্রিজ একটা কিনতে লাগে না, ফ্রিজ একটা লগে ফ্রি পাইলিতরা। তো দেরি না করি আপনারা আই দিবা।